హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు తేజస్ తెలుగు ఛానల్. ఈరోజు మన వీడియోలో వచ్చేసి సీజన్ వల్ల వచ్చే జలుబు, దగ్గు, జ్వరం వంటివి ఒక్క రోజులో ఎలా తగ్గించుకోవాలో మనం ఈరోజు ఈ వీడియోలో చూడబోతున్నాము. మరి లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదామా? లెట్స్ గో. మనకి సీజన్లో వచ్చేసి రైనింగ్ సీజన్లో అలానే వింటర్ సీజన్లో వచ్చేసి మనకి జలుబు, దగ్గు అనేవి సర్వసాధారణంగా వస్తూ ఉంటాయి. అదే చిన్నపిల్లల్లో కూడా మనకి ఈ లక్షణాలు అనేవి కనబడుతూ ఉంటాయి. వీటిని మనం ఎలా నివారించుకోవాలో మనం ఈరోజు చెప్పుకుందాము. మనము ఇట్లా జలుబు, దగ్గు వచ్చినప్పుడు ఏం చేస్తూ ఉంటామంటే ఇంగ్లీష్ మెడిసిన్స్ అనేవి యూజ్ చేస్తూ ఉంటాము. ఇలాంటి మెడిసిన్స్ అనేవి మనము తరచూ యూజ్ చేయటం వల్ల మనకి ఫ్యూచర్లో సైడ్ ఎఫెక్ట్స్ వచ్చే ప్రాబ్లం ఉంటుందండి. సో మనము మెడిసిన్స్ అనేవి యూజ్ చేయటం తగ్గించాలి. మనం వంటింట్లో దొరికే కొన్ని ఇంగ్రీడియంట్స్తో మనము ఒక కషాయాన్ని అయితే ప్రిపేర్ చేసుకోవచ్చు. ఆ కషాయాన్ని మనం ఎలా ప్రిపేర్ చేసుకోవాలో ఈరోజు ఈ వీడియోలో చూడబోతున్నాము. యూజ్ చేయొచ్చండి. మనం ఈ కషాయం తీసుకోవటం వల్ల మనకి ఒక్క రోజులోనే రిలీఫ్ అనేది వస్తుంది జలుబు, దగ్గు నుంచి. మనకి జలుబు, దగ్గు రావటం వల్ల మనకి చిరాకుగా అలానే గొంతులో కొంచెం నొప్పిగా ఇలా ఉంటుంది. దీనివల్ల మనము ఎలాంటి వర్క్ మీద కాన్సన్ట్రేషన్ చేయలేకపోతుంటాము. సో అలాంటి సీజన్ ఫ్లోని మనము ఈజీగా ఎలా తగ్గించుకోవచ్చో సింపుల్ ఇంగ్రీడియంట్స్ని యూజ్ చేసి మనం చూద్దాము. ముఖ్యంగా నేను చెప్పేది ఏంటంటే ఈ కషాయం తీసుకోవటం వల్ల మనకి ఎటువంటి సైడ్ ఎఫెక్ట్స్ అయితే రావండి. మరి ఇప్పుడు లేట్ చేయకుండా ఆ ప్రాసెస్ ఏంటో చూసేద్దాము. లెట్స్ గో. ఈ కషాయాన్ని ప్రిపేర్ చేసుకోవడానికి ముందుగా మనం స్టవ్ వెలిగించి ఒక బౌల్ తీసుకొని ఆ బౌల్లో వచ్చేసి 1 గ్లాస్ వాటర్ని తీసుకోండి. ఈ 1 గ్లాస్ వాటర్ వచ్చేసి మనకి హాఫ్ గ్లాస్ వాటర్ అయ్యేంత వరకు మనమైతే మరిగించుకోవాలి. ఈ వాటర్ మనకి మరిగే ముందు దీంట్లో వచ్చేసి మనం కొన్ని ఇంగ్రీడియంట్స్ని యాడ్ చేసుకుందాము. ముందుగా వచ్చేసి దీంట్లో వచ్చేసి ఒక 6-7 మిరియాలని యాడ్ చేసుకోండి. ఈ మిరియాలని యాడ్ చేసుకోవటం వల్ల ఈ మిరియాల్లో వచ్చేసి మనకి ఘాటైన వాసన అనేది ఉంటుంది. ఈ మిరియాలు వచ్చేసి మనకి సీజన్ వల్ల వచ్చే శ్వాసకోశ సమస్యల నుంచి రిలీఫ్ అవ్వడానికి మనకి మిరియాలు అనేవి చక్కగా యూజ్ అవుతాయి, ఉపశమనాన్ని కలిగిస్తాయి. అంతేకాకుండా మన శరీరంలో రోగనిరోధక శక్తిని పెంచి మనకి సీజన్ వల్ల వచ్చే దగ్గు, జలుబును తగ్గించడానికి మనకి మిరియాలు అనేవి చక్కగా యూజ్ అవుతాయి. నెక్స్ట్ ఇంగ్రీడియంట్ వచ్చేసి లవంగాలు. లవంగాలు మన దేశంలోనే కాదండి, ఏ దేశంలోనైనా కూడా మసాలా దినుసుల్లో యూజ్ చేస్తూ ఉంటారు. మనం ఈ లవంగాలను యూజ్ చేయటం వల్ల మనకి టేస్ట్ అనేది బాగుంటుంది. మనం ఈ మసాలా కర్రీస్లో యూజ్ చేసుకున్నా కూడా. అలానే ఈ లవంగాల వల్ల మనకి యూజ్ ఏంటో కూడా మనం ఇప్పుడు చెప్పుకుందాం. ఈ లవంగాల్లో వచ్చేసి యాంటీ బ్యాక్టీరియా గుణాలు అనేవి ఎక్కువగా ఉంటాయండి. దీని ద్వారా మనకి ఇన్ఫెక్షన్ బారిన పడకుండా మనకి లవంగాలు అనేది మనకి చక్కగా యూజ్ అవుతుంది. ఈ లవంగాలను కూడా మనము ఈ డ్రింక్లో యూజ్ చేసుకోవటం వల్ల మనకి రోగనిరోధక శక్తి అనేది పెరిగి జలుబు, దగ్గుని త్వరగా తగ్గించడానికి మనకి లవంగాలు అనేవి చక్కగా యూజ్ అవుతాయి. నెక్స్ట్ ఇంగ్రీడియంట్ వచ్చేసి 1 టేబుల్ స్పూన్ సోప్ని యాడ్ చేసుకోండి. ఈ సోప్ని మనం యాడ్ చేసుకోవటం వల్ల మనకి జలుబు, దగ్గుగా ఉన్నప్పుడు మన బాడీ అనేది నీరసంగా ఉండకుండా మనం తిన్న ఆహారం అనేది త్వరగా డైజెషన్ అవ్వడానికి మనకి ఈ సోంపు అనేది చక్కగా యూజ్ అవుతుందండి. మనం తిన్న ఆహారం అనేది మనకి ఈజీగా డైజెషన్ అవ్వటం వల్ల మన ఫ్లోతో సఫర్ అవుతున్నప్పుడు మన బాడీకి ఎక్కువ ఎనర్జీని ఇవ్వడానికి మనకి ఈ సోంపు అనేది చక్కగా యూజ్ అవుతుంది. నెక్స్ట్ ఇంగ్రీడియంట్ వచ్చేసి 2 యాలకులను తీసుకుందాము. యాలకులు వచ్చేసి మనం తీసుకున్న డ్రింక్ అనేది మనకి టేస్టీగా ఉంచడమే కాకుండా దీంట్లో ఉన్న యాంటీ ఆక్సిడెంట్ గుణాలు అనేవి మన బాడీలో ఉన్న బ్యాక్టీరియాని రిమూవ్ చేయడానికి మనకి ఈ యాలకులు అనేవి చాలా చక్కగా యూజ్ అవుతాయండి. నెక్స్ట్ వచ్చేసి దీంట్లో కొంచెం పసుపుని యాడ్ చేసుకోండి. పసుపు వచ్చేసి మనకి యాంటీ ఆక్సిడెంట్ గుణాలు ఎక్కువగా ఉండటం వల్ల మన బాడీ అనేది ఇన్ఫెక్షన్కి గురి కాకుండా మనకి పసుపు అనేది చక్కగా యూజ్ అవుతుంది. మనం కర్రీస్లో కూడా పసుపు అనేది ఎక్కువగా యూజ్ చేసుకుంటూ ఉండాలి. నెక్స్ట్ వచ్చేసి దీంట్లో వచ్చేసి కొంచెం పుదీనాని కూడా యాడ్ చేసుకుందాం. ఈ పుదీనాని యాడ్ చేసుకోవటం వల్ల మనము ఎప్పుడైతే ఈ డ్రింక్ అనేది తీసుకుంటామో ఈ డ్రింక్ తీసుకోగానే మనకు మొత్తం బాడీ అనేది రిలాక్సేషన్గా ఉండటానికి మనకి ఈ పుదీనా అనేది చాలా బాగా యూజ్ అవుతుందండి. వీటన్నిటిని మనము బాగా మరిగించుకోవాలి. ఈ విధంగా మనకి వాటర్ బాయిల్ అవుతున్నప్పుడే మనము కొంచెం దంచుకొని అల్లాన్ని కూడా యాడ్ చేసుకోవాలి. అల్లం యాడ్ చేసుకోవటం వల్ల మనకి గొంతులో ఉన్న ఇన్ఫెక్షన్ అనేది త్వరగా రిమూవ్ అవడానికి మనకి ఈ అల్లం అనేది చాలా బాగా యూజ్ అవుతుంది. వీటన్నిటిని మనము బాగా మరిగించుకోవాలి. 1 గ్లాస్ వాటర్కి హాఫ్ గ్లాస్ వాటర్ అయ్యేంత వరకు మనము ఈ వాటర్ని అయితే బాగా బాయిల్ చేసుకోవాల్సి ఉంటుంది. ఈ విధంగా మనము బాయిల్ చేసుకున్న ఈ వాటర్ని మనము ఒక 2 డేస్ వరకు స్టోర్ చేసుకోవచ్చండి. ఈ విధంగా చేసుకున్న ఈ వాటర్ని వచ్చేసి మనము డైలీ పెద్దవాళ్ళు అయితే కనుక 4 టేబుల్ స్పూన్స్ వరకు తీసుకోవడానికి ట్రై చేయండి. అదే చిన్నపిల్లలకు వచ్చేసి మార్నింగ్ 1 టేబుల్ స్పూన్ అలానే ఈవినింగ్ 1 టేబుల్ స్పూన్ ఇవ్వడానికి ట్రై చేయండి. ఈ విధంగా మనము వంటగదిలో దొరికే ఇంగ్రీడియంట్స్తోని ఈ విధంగా కషాయాన్ని కనుక తయారు చేసుకొని తాగామంటే మనకి సీజన్ వల్ల వచ్చే దగ్గు, జలుబు అనేది త్వరగా తగ్గిపోతుంది.
అంతేకాకుండా ఇది వచ్చేసి మన బాడీకి ఒక ఇమ్యూనిటీ బూస్టర్ లాగా కూడా మనకి ఈ కషాయం అనేది ఉపయోగపడుతుంది. మీరు వచ్చేసి వింటర్ సీజన్లో అలానే రైనీ సీజన్లో కూడా ఈ కషాయాన్ని ప్రిపేర్ చేసుకొని తాగడానికి ట్రై చేయండి. ఈ విధంగా మనము తీసుకోవటం వల్ల సీజన్ వల్ల వచ్చే జలుబు దగ్గు లాంటివి మనకి దూరంగా ఉంటాయి. ఇంకా వచ్చేసి ఈ కషాయాన్ని మనము ఎర్లీ మార్నింగ్ పొరగడుపుని కనుక తీసుకున్నామంటే మన బాడీలో ఉన్న బ్యాడ్ కొలెస్ట్రాల్ని బార్న్ చేయడానికి మనకి ఈ కషాయం అనేది ఎంతో బాగా యూజ్ అవుతుంది. ఒకవేళ ఎవరైనా బాడీ ఫ్యాట్ని తగ్గించుకోవాలి అనుకునే వాళ్ళు ఈ కషాయాన్ని ప్రిపేర్ చేసుకొని ఎర్లీ మార్నింగ్ తాగడానికి ట్రై చేయండి. ఈ విధంగా మీరు ఎర్లీ మార్నింగ్ తీసుకోవటం వల్ల మీ బాడీలో ఎక్కడన్నా ఉన్న బ్యాడ్ కొలెస్ట్రాల్ అనేది ఈజీగా బర్న్ చేసుకోవచ్చు. ఈ విధంగా మనం బాయిల్ చేసుకుని కషాయాన్ని కొంచెం సేపు చల్లార్చుకున్న తర్వాత ఫిల్టర్ చేసుకుందాము. ఫిల్టర్ చేసుకున్న తర్వాత కషాయాన్ని డైరెక్ట్గా తీసుకోలేని వాళ్ళు దీంట్లో కొంచెం బెల్లం యాడ్ చేసుకోవచ్చు, లేదంటే కొంచెం హనీ అలానే లెమన్ని కూడా యూజ్ చేసుకోవచ్చు. మనము చక్కెర కన్నా కూడా బెల్లం యూజ్ చేయటం మనకి ఎంతో బెస్ట్ అండి. బెల్లంలో వచ్చేసి ఐరన్ కంటెంట్ అనేది ఎక్కువగా ఉంటుంది. సో మీరు చక్కెర యూజ్ చేసే ప్లేస్లో బెల్లం యూజ్ చేసుకున్నారంటే మనకి మంచి బెస్ట్ రిజల్ట్ అనేది ఉంటుంది. కామన్గా చిన్నపిల్లలు వచ్చేసి ఇలాంటి కషాయాలని తాగటానికి ఇష్టపడరండి. అలాంటి పిల్లలకు వచ్చేసి మనం కొంచెం బెల్లం యాడ్ చేసి ఈ కషాయాన్ని కనుక 2 పూట్ల తాపామంటే వాళ్ళకున్న జలుబు దగ్గు నుండి త్వరగా రిలీఫ్ అవుతారు. చూసారు కదండి ఈరోజు వీడియో. ఐ హోప్ ఈ వీడియో మీకు యూజ్ అవుతుంది అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చితే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్తో షేర్ చేసుకోండి. అలానే మన వీడియోని లైక్ చేయటం మర్చిపోవద్దు. మన వీడియోని మీరు లైక్ చేయటం వల్ల ఎక్కువ మంది వ్యూవర్స్కి మన వీడియో అనేది యూజ్ అయ్యే ఛాన్స్ ఉంటుంది. థ్యాంక్స్ ఫర్ వాచింగ్. హ్యావ్ ఏ నైస్ డే. టేక్ కేర్. బాయ్.